लॉस वास होए वो पूरा लॉस हो गया बोल के बात करो అదేముందంటే ఎట్లయితే మా వెళ్ళిపోయారో వేరే వాళ్ళకి అట్లా లేపాలి. ఫస్ట్ పాయింట్. సెకండ్ పాయింట్, అక్కడ 10 feet లో బయట ఉన్నది ట్రాన్స్ఫారం షార్ట్ తగ్గితే ఎవరైనా చచ్చిపోతే ఎవరు రెస్పాన్స్? సార్ మళ్ళీ మీరు తీసుకున్నారు కాబట్టి ఇది మీరు తీసుకున్నారు కాబట్టి అది కూడా మీకే అడుగుతాం సార్. ఎవరిని ఏం అడగాలో నేర్చుకో ఫస్ట్. ఇది మీరు కూడా లేపే అధికారం మీకు లేదు, మున్సిపల్ వాళ్ళు లేపుతారు. మేమేం కొట్లాడుతున్నామా? పొలైట్లీగా మీతోటి మంచిగా మీరు అరే అందరు షాప్ వాళ్ళు ఉన్నారు. అది మీరెందుకు సార్ మీరెందుకు తిడుతున్నారు? మళ్ళీ అరే పోరి లంజా కొడుకండి మీరెందుకు తిడుతున్నారు? మీరెందుకు తిడుతున్నారు? మళ్ళీ మీరెందుకు తిడుతున్నారు? ఎందుకు తిడుతున్నారు? మాకు ఎవరు ఎప్పుడు ఎప్పుడు తిట్టినావు? పోలీస్ స్టేషన్ కొన్న మాట్లాడదు ఏం తిట్టిరు? ఎందుకు లేదు ఏం లేదన్నా మేము మా షాపులు ఎందుకు తీస్తున్నారని చెప్పినాం. మేము ఈ షాప్ మున్సిపాలిటీ వాళ్ళు తీసిండ్రు, మున్సిపాలిటీ వాళ్ళు నీకు చేత అయితే అడుగు. అదే వాళ్ళకి అడుగుతున్నాం మేము. మరి అడుగు, వాళ్ళకి అడుగుతున్నాం సార్. చెప్పుల షాప్ ఉంది, పోలీస్ స్టేషన్ తీసుకుపోయి కొడతారా సార్? మాకు పక్కకు ఎర్రబండి దొక్కుపోయినారు, అది వదిలేసారు. ఏడుంది తమ్మం దగ్గర ఉందా? దాని పక్కకు ఎర్రబండి దొక్కుపోయినారు, అదొకటి అట్లా ఉన్నది. అదొకటి దీవనండి. ఇంకా వేరే బస్సు చూపెడతాం సార్కి. అందరికీ దీవనండి. మంచి గుళ్ళు అయితే రోడ్లు అందరికీ లాభం. చేస్తాం సార్, చేస్తాం. ఎందుకు చేయము సార్? జేసీబీ మా మాది మొత్తం పల్లగొట్టి సాయం చేయాలి అడగలేరు. మళ్ళీ అది కూడా పెట్టాడు. మాది లేపని సాయం అడగలేరు. మీరు అది మాది లేపకూడదు. మళ్ళీ మాకు చెప్పాలి మళ్ళీ మాది అది కాదు సార్. మాది లేపి పారేసిండ్రు కదా. మళ్ళీ మీరెందుకు తిడుతున్నారు సార్? తీయకపోతే అడగప్పుడు పోలీస్ స్టేషన్ నడుగు చూపిస్తా అంటున్నారు. ఏమేమి చెప్తున్నారు? మీరెందుకు మాకు అంతా ఆయన సార్ చెప్తున్నారు కదా, పోలీస్ స్టేషన్ కి నడుగు నీకు చూపిస్తా అంటున్నారు. నేను ఏం చెప్పినాం? ఏం తప్పు చేసినాం మేము? ఏం తప్పు చేసినాం చెప్పండి సార్. మీ కాలు మొత్తం సార్. మేము మీరు న్యాయగాలు, మేము కాలు మొత్తం ఇది ఇయ్యలేరు సార్. సత్యంగా దేవుని సాక్షిగా ఇయ్యలేరు. మాకు ఇయ్యలేరు సార్. ఇయ్యలేరు సార్. అయ్యా మా అమ్మ తోడు ఇయ్యలేరు. మా అమ్మ తోడు ఇయ్యలేరు సార్. మేము ఎందుకు లేదు సార్? లేదు అందరూ మనం న్యాయం ఉన్న న్యాయం అందరికీ చేయాలి. ఇవ్వండి సార్. ఎవరేం చెప్పారు? పేదలకు ఎవరికి ఉంచకండి సార్. ఓకే, రోడ్ క్లియర్ అవుతుంది, మంచిది. కానీ అందరికీ తీయండి సార్. కొంతమంది వదిలితే ఏమవుతుందంటే వేరే వాళ్ళకి బాధ అవుతుంది. దానికోసం అంతే. ప్రాబ్లం అది క్రియేట్ అవుతుంది. దానికోసం మీకు ఎండ ఒకటి ఉన్నది. मगर आप ये टाइम गलत चूज करे साहब. ये सुबह में करना था जरा, एनर्जी रहती थी, आते थे जरा, हम माला खराब नहीं होते थे. ఇది రోడ్ మొత్తం క్లియర్ అయిపోతుంది. ఒకటి ఎండిపోతే సార్. ఎవరి నుంచండి సార్? బతికేటోళ్ళని ఎవరు బతికినాయండి మార్కెట్ లో? లేదు సార్, మేము బాధలో ఉన్నాం సార్.
బాధలు ఉన్నాం సార్. మీ ఆధారం మీద ఉన్నాం సార్. పెద్దోళ్ళ ఆధారం మీద ఉన్నాం సార్. మేము లేదు, మేము పెద్దోళ్ళ మీద ఆధారపడి ఉన్నాం సార్. లేదు వీడియో ఏం లేదు సార్. ఇది వీడియో ఏం లేదు.